안녕하세요. 저는 가톨릭대학교 성빈센트병원 이비인후과 박찬순 교수입니다. 안녕하세요. 저는 삼성서울병원 이비인후과 김효열 교수입니다. 반갑습니다. 잠을 잘 자는 것만큼 건강에 이로운 것은 없죠. 하지만 코를 심하게 골거나 자다가 숨을 쉬지 않는 수면무호흡증 증상 때문에 수면의 질이 떨어지고 나아가 각종 합병증을 얻을 수 있는데요. 오늘은 김효열 교수님과 수면무호흡증과 코에 관련된 이야기를 나눠보겠습니다. 교수님, 우리가 평소에 보통 코와 입 양쪽으로 숨을 쉬기 때문에 사실 잠을 잘 때도 어느 쪽으로 숨을 쉬어도 크게 문제 없을 거라고 생각하는 경우가 많을 텐데요. 하지만 우리 코골이라는 말의 어원을 생각해 보면 이 코골이 또는 수면무호흡증과 코의 관계 또는 코가 맡은 역할 또한 중요할 것 같은데 이에 대한 설명을 좀 부탁드려도 될까요? 네, 맞습니다. 평상시뿐만 아니라 정상적인 수면에서 코의 역할도 중요합니다. 우리가 수면 중에도 호흡을 하는 것은 당연하잖아요. 정상 수면을 할 때의 올바른 호흡 경로는 입으로 하는 구강호흡이 아닌 코로 하는 비강호흡입니다. 숨을 쉴 때 상기도 여러 곳에서 호흡 기류에 대한 저항이 일어나는데 그 저항의 50%를 차지하는 것이 코입니다. 그런데 코에서 비중격 만곡증이나 축농증, 만성 비염 등에 의해 코막힘이 생기게 되면 정상적인 비강호흡이 어렵게 되겠죠. 코막힘이 심하면 코가 아닌 입으로 숨을 쉬게 되고 기도가 좁아지면서 수면 중 무호흡 증상이 더 쉽게 발생하거나 악화되는 상황이 발생하는 것입니다. 그렇죠. 우리 박찬순 교수님의 말씀을 듣고 나서 보니까 시청자분들이 이런 의문을 가질 수도 있을 것 같아요. 수면 중에 비강호흡과 구강호흡 사이에 큰 차이가 있을까 하는 생각을 가질 수도 있을 것 같은데요. 교수님, 어떻게 생각하십니까? 네, 그런 의문이 당연하고요. 그러나 이제 최근 연구를 보면 각성 중 비강호흡과 구강호흡을 할 때 상기도 저항은 큰 차이가 나지 않습니다. 그러나 수면 중 비강호흡과 구강호흡을 비교해 보면 비강호흡을 할 때 상기도 저항이 낮다는 결과가 나왔는데요. 즉, 비강호흡에 비해 구강호흡이 상기도 저항을 극복하면서 호흡을 해야 하니까 더 많은 에너지가 필요하게 됩니다. 그리고 또 하나 중요한 점은 구강호흡을 할 경우 혀의 뒷부분에 위치한 상기도가 더 좁아지게 되는데요. 이로 인해 호흡을 할 때 기도가 쉽게 막히게 되어서 결국 수면 중 호흡 장애를 일으키는 원인이 될 수 있는 겁니다. 지금부터 보여드릴 영상은 약물로 수면을 유도한 상태에서 촬영된 것인데요. 첫 번째 동영상에서는 입을 다물고 자는 상태에서는 혀의 뒷부분에 위치한 상기도가 좁지만 열려 있는 것을 볼 수 있습니다. 그러나 두 번째 영상에서는 구강호흡 시 혀의 뒷부분의 상기도가 거의 폐쇄 직전으로 좁아져 있는 것을 볼 수 있습니다. 마지막 동영상에서는 검사자가 턱을 살짝 들어 올려 입을 다물게 하자 상기도가 다시 열리는 것을 볼 수 있는데요. 이처럼 수면 중 비강호흡이 중요하다는 것을 알 수 있습니다. 구강호흡을 하게 되면 상기도가 좁아져서 비강호흡을 하는 것이 더 옳다는 말씀이신데요. 그러면 또 시청자분들께서 이런 의문을 가질 수도 있을 것 같습니다. 구강호흡을 안 하면 자연스럽게 코로 숨을 쉬게 되지 않을까 하는 의문을 가질 수도 있을 것 같은데요. 교수님, 이에 대해서는 혹시 어떻게 생각하시는지요? 네, 앞서 이야기했지만 구강호흡을 선택할 수밖에 없는 상황이 있습니다. 즉, 구강의 구조적인 이상 또는 질환을 해결하지 않고 구강호흡만을 막는다면 환자로서는 견디기 힘든 상황이 될 것입니다. 또 오랫동안 구강호흡을 해오던 환자들은 비강호흡으로 갑작스런 전환이 어려울 수 있습니다. 따라서 수면 재활 치료인 상기도 근기능 운동에서도 비강호흡을 미리 연습하도록 하고 있습니다. 자, 이번부터는 제가 질문을 드릴 차례입니다. 그런가요? 네. 앞서 호흡을 하는데 코의 역할이 중요하다는 이야기를 나눴는데요. 그렇다면 코 수술을 받으면 수면 무호흡증이 완화되는지에 대한 질문을 드려야 할 것 같습니다. 이 이야기 하기 전에 먼저 한 가지 강조하고 싶은 게 있습니다. 우리가 단지 코막힘만으로 수면 무호흡증이 발생하는 환자는 극히 일부분입니다. 대부분 코막힘 외에도 상기도 주위의 골격 구조 이상이라든지 또는 비만 등으로 인해서 이 상기도 자체가 좁아지는 등 다른 원인이 함께 있는 경우가 많기 때문에 코를 치료하는 것만으로 수면 무호흡증이 치료되는 경우는 극히 일부분입니다. 따라서 이런 경우 반드시 이비인후과 전문의와 상의하시는 것이 중요하다고 생각합니다. 그럼 본론으로 들어와서 코 수술이 수면 무호흡증의 치료에 도움이 되는 경우에 대해서 말씀을 드리겠습니다. 먼저 일단 심하지 않은 경증 수면 무호흡증 환자에서 해당하고요.
코에 이상이 있으면서 다른 부분, 여기 보시면 기도라는 게 코부터 시작해서 내려가게 되는데 코를 제외한 다른 부분, 혀라든지 다른 기도 부분이 좁아지지 않는 경우 코 수술만으로 수면무호흡증이 좋아질 가능성이 있습니다. 이런 경우 이비인후과에서 만약에 코에 대한 치료, 그 스프레이 치료 등을 해보면서 코막힘이 좋아질 때 코골이가 같이 좋아지는 게 있는지를 확인해 보면 알 수 있는 경우도 있고요. 그리고 또 집에서 보실 때는 평소에는 코골이나 수면무호흡증이 별로 없었는데 코막힘이 심한 날 유독 코골이가 같이 심해지는 경우에는 코 수술만으로도 수면무호흡증이 좋아질 가능성이 있다고 하겠습니다. 또한 코막힘 치료는 양압기나 구강 보조기 등 수면무호흡증의 다른 기본적인 치료들이 있거든요. 이런 치료들에도 보조적으로 도움을 줄 수도 있습니다. 김혜율 교수님, 방금 코 수술이 양압기 치료에 보조적으로 도움을 줄 수 있다고 하셨는데요. 어떤 식으로 도움이 될 수 있을까요? 이 기계가 중증 수면무호흡증을 치료하는 양압기라는 기계인데요. 이 양압기는 코를 통해 좁아진 기도에 공기를 밀어 넣어서 그 압력으로 수면 시 막히는 기도를 넓히는 원리를 가지고 있습니다. 수면 중에 이렇게 기도가 넓어지면 호흡이 안정적으로 변할 수 있고 우리가 수면 중에 좀 더 편안하게 잠을 잘 수가 있는 거죠. 문제는 양압기를 사용하는 환자는 이렇게 공기가 이쪽을 통해 들어오기 때문에 이런 공기 압력을 이겨내고 호흡을 해야 하는데 이게 처음에는 쉽지 않습니다. 그래도 코막힘이 심하지 않은 분들은 시간이 지나면서 이 기기에 쉽게 익숙해질 수가 있는데 코막힘 있는 분들은 이 들어오는 공기 압력에 더해서 코막힘까지 이겨내면서 숨을 쉬어야 되기 때문에 적응이 힘들어서 초반에 포기하는 경우가 많죠. 저희가 최근에 발표한 연구에서도 이런 코막힘이 장기적인 양압기의 사용률에 악영향을 미친다는 결과도 나왔는데요. 또한 이런 환자에서 코 수술을 통해서 코막힘을 개선한다면 양압기 사용 시간을 늘릴 수도 있을 것 같습니다. 네, 오늘은 우리 수면무호흡증과 코에 대해서 다양한 이야기를 나누어 봤는데요. 아마 코막힘이 심하신 분들은 아실 겁니다. 코가 막히지 않는 날은 편하게 잠을 잘 수가 있고 코가 막히는 날은 아침에 일어나면 입도 마르고 또 몸도 찌뿌듯하고 힘들잖아요. 환자분들께서 본인의 상태를 이렇게 잘 인지하신 후 이비인후과 전문의와 상담과 치료를 받으신다면 앞으로 좋은 치료 효과를 보실 수가 있을 것입니다. 또한 코골이나 수면무호흡으로 코 수술을 고려 중인 환자분들께서는 코를 치료해서 코골이나 수면무호흡증이 호전될지 여부에 대해서 반드시 이비인후과 전문의와 상담하시고 조심스럽게 진행하시는 것을 추천드립니다. 박찬순 교수님도 한 말씀 부탁드릴까요? 네, 자는 동안 코로 호흡하는 비강호흡이 가장 중요하지만 코의 문제가 수면 호흡 질환 원인의 전부가 될 수는 없는데요. 따라서 상기도 전체의 구조적인 문제를 파악하고 조화롭게 교정하는 것이 중요합니다. 또한 양압기 사용 등 다른 치료 방법과의 연계성도 잘 고려해야 합니다. 네, 환자분들께서 이러한 내용을 잘 이해하신 후 이비인후과 전문의와 상담과 진료를 하신다면 증상 개선에 많은 도움이 될 것으로 생각합니다. 감사합니다.